తుంగభద్ర జలాశయం నుంచి రాయలసీమకి అందించే ప్రతి నీటి బొట్టుని లెక్కకట్టేలా టీబీ డ్యాం బోర్డు అధికారులు చర్యలు చేపట్టారు. మన రాష్ట్రానికి వచ్చే నీటిని ఖచ్చితంగా కొలిచే విధంగా అత్యాధునిక పరిజ్ఞానం వినియోగిస్తున్నారు. సీమ జిల్లాలకు పెన్నిధులైన హెచ్ఎల్సీ, ఎల్ఎల్సీ కాల్వలకి అందే నీటి పరిమాణాన్ని లెక్కించే టెలిమీటర్లను ఏర్పాటు చేశారు. 40 ఏళ్ల సమస్యకి పరిష్కారం పొందే విధంగా 32 చోట్ల వీటిని అమర్చారు. ఈ టెలిమీటర్లతో జలచౌర్యానికి ఎలా అడ్డుకట్టపడుతుంది, హెచ్ఎల్సీ, ఎల్ఎల్సీ ఆయకట్టు రైతులకు ఏ విధంగా మేలు జరుగుతుందో టీబీ డ్యాం ఎస్సీతో మా ప్రతినిధి లక్ష్మీప్రసాద్ ముఖాముఖి ఇప్పుడు చూద్దాం. తుంగభద్ర జలాశయం నుంచి కర్నూలు, అనంతపురం జిల్లాలకు ఎల్ఎల్సీ, హెచ్ఎల్సీ కాలువ ద్వారా అందుతున్న నీరు కోటా మేరకు రావడం లేదని చాలా కాలంగా రైతులు ఆందోళన వ్యక్తం చేస్తున్నారు. ప్రభుత్వం కూడా చాలా సార్లు కర్ణాటక రాష్ట్రంతో గాని ఇటు టీబీ బోర్డు అధికారులతో గాని చర్చించడం జరిగింది. దీని మీద ఆధునిక పరిజ్ఞానాన్ని ఉపయోగించి ఏ మేరకు కాలువలో నీళ్లు వెళ్తున్నాయి అనేది పక్కా సమాచారంతో కంప్యూటరైజ్డ్ టెలిమీటర్ విధానాన్ని ఏర్పాటు చేశారు. ప్రతి కాలువ మీద ప్రతి అడుగులో దీన్ని లెక్కించి ఎంత నీరు వెళ్తా ఉంది, ఎంత గేజ్ వెళ్తా ఉంది, ఎంత పరిమాణంలో వెళ్తా ఉంది అనేది స్పష్టత ఇస్తుంది ఈ టెలిమీటర్. తుంగభద్ర జలాశయం ఎస్సీ గారు మనతో ఉన్నారు. ఈ టెలిమీటర్ విధానం ఏంటి, ఈ టెలిమీటర్ ద్వారా ఎంతవరకు ఖచ్చితత్వం ఉంటుంది నీటి కొలతలో అనే విషయాలు కనుక్కుందాం. సార్, చాలా కాలంగా నీళ్లు ఆ మేరకు కోట అందడం లేదని, కర్ణాటక రాష్ట్రంలో జలచౌర్యం జరుగుతుందని చెప్తున్నారు. దీన్ని అరికట్టడానికి మీరు ఆధునిక పరిజ్ఞానం ఉపయోగించారు. దానివల్ల వచ్చే ప్రయోజనం ఏంటి సార్? టెలిమెట్రీ అనేది చాలా లేటెస్ట్ సబ్జెక్టు, చాలా మంచి సబ్జెక్ట్ కూడా. ఎందుకంటే ప్రతి కెనాల్కు దాని ప్రవాహ సామర్థ్యం ఉంటుంది. ఫర్ ఎగ్జాంపుల్ ఎల్ఎల్సీ కెనాల్ ఉంది, దీని ప్రవాహ సామర్థ్యం 2500, హెచ్ఎల్సీ 4000. వీళ్ళు ఏం చేసేవాళ్ళు, ఇంత మునుపు అది కరెక్ట్గా ఉజ్జాయింపు చెప్పేవాళ్ళు. గేజ్ కానీ ఇవంతా కూడా ఉజ్జాయింపే, కరెక్ట్నెస్ అనేది ఉండదు. 2000 రాసి తీసుకొని 1000 రాయడం ఇట్లాంటి వల్ల ఏమవుతుందంటే వెనక వాళ్ళకి అందేది కాదు. అట్లాగే డిస్ట్రిబ్యూటర్స్ కూడా ఎంత ఉజ్జాయింపే అది కూడా. అక్కడక్కడ మీటర్స్ కూడా లేవు, గేజ్ కూడా లేవు. వాళ్ళు ఏం చేసేవాళ్ళు 50 క్యూసెక్లు డ్రా చేసుకుని 30 రాసేవాళ్ళు. దానివల్ల రిజర్వాయర్కి ఎక్స్ట్రా నెగిటివ్ స్టోరేజ్ రిజర్వాయర్లో ఇక్కడేమో ఎక్కువ డ్రా చేస్తారు, అక్కడేమో తక్కువ ఉండేది. దాదాపు 20 సంవత్సరాల నుంచి జరుగుతూ ఉంది. ఫస్ట్ టైం టెలిమెట్రీ విధానం అనేది అందరికీ, కర్ణాటక వాళ్ళకి కానీ ఆంధ్రకి కానీ అందరికి కూడా ఎలాంటి డిస్ప్యూట్ ఉండదు. దాన్ని బేస్ చేసుకుని గవర్నమెంట్ వచ్చి కర్ణాటక వాళ్ళ ఇంజనీర్ పిలిచాము. వీళ్ళందరూ ఆంధ్ర ఇంజనీర్స్, కర్ణాటక రైతులు అందరూ, ఆంధ్ర రైతులు అందరూ వచ్చారు, చూశారు, పరిశీలించారు. 2-3 కెనాల్స్ అందరూ ప్రాక్టికల్ చూపించాం, ఇంత డిశ్చార్జ్ వస్తుందంటే అందరూ ఆమోదం ప్రకటించారు. దాన్ని బేస్ చేసుకుని ప్రతి కెనాల్కి హెడ్లో ఫిక్స్ చేసాం. ఎల్ఎల్సీకి, హెచ్కి కానీ కర్ణాటక కెనాల్స్, కర్ణాటక వాటికి కూడా అన్నిటికి కూడా చేసాము. తర్వాత ఆంధ్ర బార్డర్ ఎల్ఎల్సీలు కానీ హెచ్ఎల్సీలు కానీ ఆంధ్ర బార్డర్. తర్వాత మీ డిస్ట్రిబ్యూటర్ కూడా పెట్టాం. మేజర్ డిస్ట్రిబ్యూటర్ ఎక్కువ 20-50 క్యూసెక్లు డ్రా చేసే వాటికి 20 దాటిన వాటికి కూడా పెట్టాం. సో ఎలాంటి డిస్ట్రిబ్యూట్ ఉండదు. ఇప్పుడు రైతు ఎవరైనా అంటే ఇదో చూడండి, మీకు కావాల్సిన కోట మీకు వస్తుంది. కర్ణాటక వాళ్ళకి ఇండెంట్ ఇస్తారు, మీకు 25 క్యూసెక్లు ఇండెంట్ ఇచ్చారు, ఇదో మీ డిశ్చార్జ్ చూసుకోండి, పక్కన కనబడుతుంది అందరికి కూడా. లేకపోతే ఏమవుతుంది, క్యాలిక్యులేట్ చేస్తారు, ఒక ఆయన 40 అంటాడు, ఒక ఆయన 20 అంటాడు, దాని దగ్గర డిస్ప్యూట్ వస్తుంది. సో దీన్ని ఆదర్శంగా తీసుకొని మన వాళ్ళు, ఈవెన్ మన తెలంగాణ, ఆంధ్ర వాళ్ళు కూడా దీన్ని టెలిమీటర్ అక్కడ కూడా దీన్ని పెట్టుకోవాలని చెప్పి ప్రతిపాదిస్తున్నారు. అది పైగా కంప్యూటరైజ్డ్ నెట్లో కూడా వస్తుంది, ఓపెన్. ఎప్పుడు గంటకి మాకు రీడింగ్ వస్తుంది, ఎంత పోతుంది రీడింగ్, ఇక్కడ వచ్చి చూడక్కర్లేదు. దీన్ని సంవత్సరానికి ఒకసారి మేము క్యాలిక్యులేట్ చేస్తాం. CWPRS అని సెంట్రల్ పవర్ అండ్ రీసెర్చ్ అసోసియేషన్ పూణేలో ఉంది, వాళ్ళు వచ్చి చూస్తారు. ఇప్పుడు చేస్తున్నారు, ఆల్రెడీ వచ్చినారు వాళ్ళు. ప్రతి కెనాల్ చెక్ చేస్తున్నారు, ఇది పక్కా పనిచేస్తుంది లేదని వాళ్ళు మనం వెరిఫై చేస్తారు. స్టార్టింగ్ ఆఫ్ ఇయర్ ఖరీఫ్ సీజన్, మళ్ళీ రబీ సీజన్ కూడా స్టార్ట్ చేస్తాం. ఈ కాలువల మీద ఎక్కడ వీటిని టెలిమీటర్ను బిగిస్తారు, దీనివల్ల నీటి పరిమాణం గురించి ఎలా అది మనకు స్పష్టత చేస్తుంది? సో దీంట్లో టెలిమెట్రీ డాప్లర్ అంటాం. ఇక్కడ డాప్లర్ అని ఒక మీటర్ ఉంటుంది, దానికి ఫిక్స్. అది కెనాల్ ఫోటో తీసుకుంది, మొత్తం వాటర్ తీసుకొని దాంట్లో 3 కెనాల్ వెలాసిటీ, ఒక ఏదైనా పరిణామం అంటే క్యూ, డిశ్చార్జ్ అండి. డిశ్చార్జ్ ఈజ్ ఈక్వల్ ఏరియా ఇంటూ వెలాసిటీ. ఎంత ఏరియా పోతుంది, ఎంత ఏరియాలో ప్రవహిస్తుంది నీరు, ఎంత వేగంతో, ఆ రెండు చూపిస్తుంది. ఇక్కడ కెనాల్ తక్కువ ఉన్నప్పుడు, గేజ్ తక్కువ ఉన్నప్పుడు ఏరియా తక్కువ ఉంటుంది, వెలాసిటీ కూడా తక్కువ ఉంటుంది. ఇప్పుడు ఎక్కువ పెరిగేదాన్ని బట్టి అక్కడ దానికి ప్రపోర్షనేట్గా అది తీసుకుంటుంది. మొత్తం ఎలక్ట్రానికల్లీ ఫిక్స్డ్ అది తీసుకొని, అదే డిశ్చార్జ్ వచ్చేసి దాని ఏరియా ఇంటూ దాని వెలాసిటీ, ఈ రెండు అక్కడ చూపిస్తాం. గంట ఇప్పటిదాకా ఆ కెనాల్ ఎంత పోయింది కూడా చూపిస్తుంది. అక్కడ మీటర్ ఉంటుంది, మీటర్ కూడా మనం చూడొచ్చు. మేము డైరెక్ట్గా కెనాల్ 0 చేసి కూడా చూపించాం. మేము ఒకసారి అది కూడా చెక్ చేసాం. కెనాల్ ప్రవాహం చూసి 0 చూపించింది, 0 వెలాసిటీ, 0 డిశ్చార్జ్ కూడా చూపించింది. అన్ని విధాలు చెక్ చేసి దాన్ని కన్ఫర్మ్ చేసుకున్నాం, పక్కాగా వస్తుంది. దీన్ని హెచ్ఎల్సీ కాలువ మీద కర్ణాటక ప్రాంతంలో ప్రవహించే చోట ఎక్కువ జలచౌర్యం ఉండేది. మరి ఈ టెలిమీటర్లు వచ్చిన తర్వాత ఆ జలచౌర్యాన్ని పసిగట్టి స్పష్టత చేసి ఈ నీరు కోటా ప్రకారం ఆంధ్రాకు బార్డర్లోకి రావడం లేదన్న విషయాన్ని ఇవి ఎట్లా చెప్తాయి? రెండోది, దాన్ని ఆ కర్ణాటక రాష్ట్రంతో మనం ఎలా ఒప్పించగలుగుతాం? ముందుగా ప్రాక్టికల్ ప్రయోగాత్మకంగా చేసి చూపించాం. రైతులను తీసుకొచ్చాము, కర్ణాటక ఇంజనీర్లు తీసుకొచ్చాము, అందరిని తీసుకొచ్చాము. అందరు సమ్మతం తీసుకున్నారు, గవర్నమెంట్ ఒప్పుకున్నారు. కర్ణాటక గవర్నమెంట్ వచ్చింది, ఆంధ్ర గవర్నమెంట్ వచ్చింది. ఇప్పుడు మీరు చేసిన ఆరోపణ మేము బోర్డు వాళ్ళం, మేము కర్ణాటకకు ఫేవర్ కాదు, ఆంధ్రాకు ఫేవర్ కాదు. బోర్డు పరంగా 2 రాష్ట్రాలకి సమన్వయం చేయాల్సిన బాధ్యత మాది. అందుకని కొంతమంది రైతు కర్ణాటక వాళ్ళు వచ్చారు, మాకు ఇంత మీరు చెప్తున్నారు సార్ 70 క్యూసెక్లు రావట్లేదు, 60 వస్తున్నారు. చూపించాం వాళ్ళకి, చూపించాక వాళ్ళు సంతోషపడ్డారు, సరిపోయింది సార్, కరెక్టే సార్ అని చెప్పారు. చాలా వాళ్ళ అపోహలు ఎవరు కూడా మొత్తం కూడా మనం తీరిపోతాయి. ఈ కాలువల మీద
టెలిమీటర్లు బిగించిన తర్వాత 2 రాష్ట్రాల రైతులు 2 రాష్ట్ర ప్రభుత్వాలు ఆరోపణలు చేయడానికి అవకాశం లేకుండా ఖచ్చితత్వంతో కంప్యూటర్ సహాయంతో ఈ నివేదికలు ఇస్తున్నామని, ఈ నీటి కొలతను కూడా ఖచ్చితత్వంతో నిరూపిస్తున్నామని చెప్పి డ్యామ్ ఇంజనీర్లు చెప్తున్నారు. కెమెరా పర్సన్ నారాయణతో లక్ష్మీప్రసాద్, తుంగభద్ర జలాశయం నుంచి.